ลงพ่อเสงี่ยมนะคะ ฝนกำลังตกมาแรงอยู่เลย จำได้ว่าเคยมาเบิ่งเลานี่ ป๊าด เอาหญ้าดีขนาด โอ้ เกลี้ยงดีเนาะของเลาเนาะ ใช้ได้เลยเนี่ย งามงาม โอ้ สิบ่ได้เงินหลายอยู่บ่ปีนี้ เสียหญ้าบ่ เขาคิดมื้อละเท่าใดนี่ 250 250 ไร่หนึ่งแล้วบ่ ไร่หนึ่งห้าคน 1,100 พู้นแหล้ว 250 ก็ 1,200 1,250 โอ้ แต่ว่าหญ้าเลาบ่มีเลย รักษาหญ้าดีขนาด โอ้ เป็นตาได้เงินหลายอยู่เพิ่นเนาะ หุ่นแกก็คือคนอีหลี หุ่นไหลกาเลานะ นี่ตัวสำคัญ เออ เดี๋ยวนี้มันก็ยังมากินอยู่บ่ เลิกมาแล้วครับ มันมา เออ มันต้อง แต่อีกรอบหนึ่ง ตอนผูกใหม่ แต่ว่าตอนลงนี่สิเป็นหนูแม่นบ่ สิมากินเม็ดมันนะ ฝั่งตรงข้ามนี่เป็นมันเทศญี่ปุ่น ใส่ไป ใส่แล้ว ใส่แล้ว อันพอใส่แล้วนี่ เออ นี่มีตายเว้ย เป็นโรคเด้นี่ ต้องเอาไตรโคเดอร์มาพ่น รู้จักบ่ ไตรโคเดอร์มา ถ้ามันเป็นทรงสีเน่านี่พ่นเลยเด้อ ไตรโคเดอร์มาก็บ่แม่นอันเชื้อนั่นเด้ เชื้อมันเป็นสีเขียวหั่นล่ะ สีเขียว มันเหมือนมีแมลงเข้าหรือเปล่า คือจั่งแมงมันเข้า เพลี้ย แต่ยาที่ให้ไว้แบบ เราก็พ่นอยู่เลยล่ะ แต่ใบข้างล่างมันเหลืองนะ ใบข้างล่างมันเหลือง มันเป็นเฉพาะจุ่มเนี่ย จุ่มแถวเนี่ย แถวอื่นก็บ่เป็น เนี่ย เป็นเฉพาะจุ่มนี้แหม บ่ครับ มันใส่ยิปซัมบ่ บ่เกี่ยวกันเลยครับ มันเป็นแมงเด้เนี่ย เป็นเพลี้ย นี่อาการนี่มัน เป็นเม็ดเป็นเม็ดไปแล้ว ฮะ แล้วโรยยิปซัมแม่นบ่นี่ โรยยิปซัม นั่นแล้วหนูว่ามัน เพราะว่ามันเป็นบางจุด มันไม่ได้เป็นไปหมดไง เอฟเฟกต์อะ นี่นะมันไป หม่องใดที่มันเป็นนี่ มันสิเป็นฮอยยิปซัมจั่งหลายๆ นี่แม่นบ่นี่ แม่นครับ โอ้ย ผู้ใหญ่ ใส่หลาย เนี่ย หนูคิดอยู่ว่ามันไม่น่าจะเป็นอันนี้ เนี่ย เพราะว่ามันเป็นจุดๆ นะ เนี่ย หม่องอื่นก็บ่ได้เป็นหยัง หม่องปลายหัวแถวแม่นบ่คะ ที่เป็น แสดงว่าใส่มาสุดแล้วสิเทโจกเด้นี่ แม่นบ่ เออ เป็นตรงปลายๆ แถว ไป เอ๊ะ เนี่ย แต่มันก็จะฟื้นอยู่ เพราะว่ายอดมันเปลี่ยนแล้วนี่ เนี่ย เอฟเฟกต์ของมัน เพราะว่ายอดของยอดเขาเปลี่ยนแล้วนี่ ยอดมันเป็นแต่ใบนี่ เป็นแต่ใบละ ใบล่างๆ นี่ ต้องถามแล้วเด้นี่ แต่หนูซ่อมๆ เบิ่งทางพี้ก็บ่เป็นหยังนี่ เนี่ย ต้นที่มันอันนั้นแล้วนี่ มันจะเป็นตรงปลายๆ แถว หนูว่าแกสิเท สุดคลองแล้วสิเทบ่ แต่ว่าหม่องหั้นเห็นมันเป็นก้อนเลยนี่ ที่มันอยู่ตรงเนี้ย เป็นก้อนแล้วมันก็หงิกลงเลย สันนิษฐานว่านะ